มาแล้ว มาเอาแนวไปไว้ มาเอาในดอกไปหว่าน คุณโยมเอ้ย มาเอาพญาอีสาน ไปจาต้านสู่กันฟัง พญาทะมงคลธรรมมื้อนี้ขอนำเสนอพญาว่า ใจบ่ใสต่อน้ำ แยงเงากะบ่ส่อง ใจบ่ใสต่อฆ้อง ตีได้กะบ่ดัง คุณโยมเอ้ย พญาในความหมายตรงนี้ก็หมายความว่า คันเฮาบ่ได้มีความจริงใจต่อกัน ก็บ่ได้ความจริงใจนั่นตอบมา ถ้าบ่มีความเปิดเผย ก็บ่ได้ความเปิดเผยตอบ พญาธรรมเพิ่นว่าความหมายไว้จั่งซั้น ก็ขอจบลงไว้แต่เพียงเท่านี้ มื้อหน้าห่ารุ่นจั่งสิได้มานำเสนออีกเด้อโยมเด้อ